mi zo te ji nga hian kong rang ranga theng sang tak tak hi anom thina chung ji nga pakhat chu a chan chin kan sei tur chu angur puya pa chu hi ani ani hi england mai ni lo khovel hua po a football club triat lo thokhat tak english professional football club brentford fc chuan an player jong tu tur football scout tan an mang mek in khel thiam tak tak le aizona ta na mang phak professional footballer kan nei nuala coaching lama kan la sang vak lo thunga asian football confederation nuaya a license coaching certificate nei phak pakhat chia kan la nei chu chu deni lal du oma aizol veng la ya ni football ram ro pui english club in scout ta na an man phei chu chuwa ngur puya ba khi kan la nei lo chuwangin soine po hantum ngel ma ila a soine thei chuang lo ani English football kan sei chuan kan ril rua English Premier League alian ber thin English Premier League chiar tel hian professional club division pali an oma English Premier League nuai chia championship division omin an nuaya hian division niam zo league 1 le league 2 an la om le a heng division pali a om te hi professional club vek an ni awangin india rama kan football club te ne na khai khinara la chuan an fourth division league 2 po hi sang tak alani India Ram footballer zinga thleng sang berasoi thrin bai chung butia khan awang lain championship club FC Buri tan division niam lama an tlak ma lokin azuk khel ve zoka kan ram footballer thaber kha bench lo lum tua a om thrin ani kha kan din mun in thlau zia chu kan han soita ka tang hian kan re thiam mai ome football expert train khat phei chuan English Premier League ai ma in championship division hi khel a hau tak zok anti fo thrin achan chu club som ni pali ngot an om chung ho ji nga tanga adam kho chuak ni chu thil hau tak atling tuna hian club lar tak tak norwich stock city watford queen park ranger swansea bournemouth le nottingham forest te chu championship division a hian anom mek season topa asang pani te chuan directing english premier league an ron khel thrina pali na tanga paruk na te chuan playoff mangin premier league khel tur an zong le thrina ni season liam ta a championship club jinga langsar tak playoff final a fulham an ne lo wang chowa premier league ron khel phatalo brentford chuan november ne som pakua khan chuwa ngur puya hi an scout tan an ron thlanga video recruitment consultant na athokang an na hi an khuwa om chungin athok theidona phone le computer manga na tokin brentford fc first team le b team atel club khovel huapa player tha azong kwal thrin dona chu tiang player tha a mu chuan club management ne na a riat tir zel don ani chu tianga ko mu tur player tha a mu piang chuan hlo a nei zel bokang bil kho thir kwal moi venga cheng me kum som ni pangami chu ngur puya pa chu hi pu pi si lal mal so ma fa pa ne in Jorhat engineering college assam atangin electrical engineering azir chuak football coaching le scouting lama hian atui hle a internet mang trang kai in khovela football ngai san na ber england rama championship division league tezir chiangin an player lak lu dante bel taka ria ta tum thrin mizorama aron let le nuwa hetiang jong hian aril ru aseng na sa a india rama football academy I league le isl club a te lo nei lowa scout na tho alo dil do thrin ma se nol anizel chuti chung po chuan beidong du mei lawin europe lama aril ru apelian zual sava te chuan england le lung la rap big lo hi brentford hian dor fu in scout ta tan hian lak anita ani london club brentford hi kum sang kha jeria som riat pakwa october ni som te ya din to ne in an kum za som thum na an mang me ka khoi ngal ne na te khin ni in an hming le matan da bis an ti thin an stadium brentford community stadium a hian in khel en tu mi sing khat sang sari jani som nga lai an lengati Brentford FC hian Premier League an ron kai thei lo awangin an player tha an chan nuala chungjinga alang sar zual chu West Ham United midfielder Algerian international Said Benrahma te Aston Villa striker Liverpool la ka hattrick siam tu Ollie Watkins te an ni chu wahiral khata tangin zo na rang rang kan zota chung kan zo na cha chu tha takin min chan saka achunga kan lom hle ani chuti ruale ro chuan an club in kai ruai na angin a chan chin hi tui tara tar lan phal ani lova kan ser du ani po in a club te kemo mention phal ani lo bokani ama chung chang le a na chung chang kan zo na rang rang a chan na te lo ngai tha ila
ฟุตบอลอาเฮียนอิตุยเลติอาเซียตาอินเอาปัญลายินติตักเซตินอิเคลทรีเนมสกาวจิงลำฮีเอ็งติกาจังหันตุยปุยเงยอินิโอ้กตุยคบไหมเอาปัญลายจวนกับเคลเวทรีนะมาเซก็เสียเหล่าฟังข้างก็เคลทำไทยแล้วว่าจวนสกาวจิงลำตักที่จูอินจิเนียริงกันเสียไล่กุมสามที่สองปีพันF Facebook ah yan sports page footballing pui bi ka ka din vea kan chan chin talan vel tura khan European players and stats le katiang an ratings ti vea who score le opta ti vea la kan entry na tang khan scouting lam hi ka tui ve tana scouting ah yan khan ye tang khan katuya player stats and well they katuya mema and dribblings and lot in dan le and attempts at the katiam key pass ale katiam attribute strong ka and well thin chang khan ka lo tui le to ni in khu bill ko thlir khan fc bill ko thlir in din ni in kan lo ria engtin nge australian company sport host atang khan sponsorship in mu thei dan FC Bill ko thir hin ya mi mal taka kan din ve ania ti mei la enge katui eme ma khatianga kan khotta na khatia club din ve ka katum ema ma ka din ve roi nia chuan Australia tonga sponsorship kan don big ka chuan nia Facebook group a media job tarlan na ang chi yakhan mi pakhat ai atalang tu tijing atang mi pakhat ve che ti ka char thar ve lo me whatsapp a de khatiang khan india in sponsorship kan zonga india rama company mi lo biak sak te adiang rong kan kan zong kha ani ka chuan sport host hi bechin te a australian mi an nia an fel lu tu ka sin ima mo ang chi kan ram poisa hi chu Australian poisa tang chuan atam lutuk lawang chu pephal em em mangche kham india chuan sport host app kha tikhan ka download ka lut ve ka register ra chuan asiam tupa aming minshil ka pa daran wal saka ka va beve adilin ka va dil ve ro ne chuan ani khan mi lo phal sak ve ta lo me ya ikan kai be thau zela in rem na te kan siam a tikhan ani he na tang chuan sponsorship kan dong ve thai ta ani der mai ya eng ting nge Brentford ne na in indoor chowa in rem na in nei chodan o Brentford ne na kan in indoor chodan le in rem na kan nei dan tu ya o email hi kamang tang kai ve em ma a keima ka tui boka ka lo phur ve boka a keima kan anuam kha ka ti sim sim a club a chung kwa ti meng club European abigin European club ho hi an website Google atang hian an website dei tiang ka zonga chuan i an contact an website ta an contact menu page atang hian ka tho du zong department na an ki person ti meng an a thok tu bi khating lampang kai noi bi khau kha email mang hian an email address an da chuan ka va be roi thina chuan club hi ka be nem em em zat ni European club zadi ai tam hi ka be ve mai thai ni a tam jok jo chan na hi ka dong lo thina chan na ka don haula chuan a na kan nei ri lo i to to rang chin ha hi kan nei ri lo chu ti ka ti ha an lo ti thina chuan ka biak hi an tam em awang hian Brentford bi tian miron chang le ta ma ni kan akar ma sam pasale vel khan chuan thatak khan mi ron changa an ni hne na khan voluntary role a lo nei lawa khatia va thoh ang chi kha ka deal la an ni khan ni lo phal saka chuan ti khan ka in bechun zom zela training te khan nei kha lo nga ye training ka stage ni lai ka lo pal tanga nga ya scouting bi ka training kha a har sa ve a har sa ka ti ve lu to ka ma se ka tui em ma khian min pui em ma katia Brentford in scout voluntary atho turkawa dila training stage ni minpe ka kati
ก็ตีโลทิ้งเวียค่ะค่ะก็ตีเจ้าที่ค่ะก็เทรนนิ่งนาเวลาก็รีพอร์ตเป็กดันเวลค่ะอันดูทรงแต่พออะไรนี่เวไม่ใช่นี่ก็เทียโลในแล้วก็วันเดียวค่ะอันนี้ค่ะชวนก็เทรนนิ่งรีพอร์ตก็เป็กโจกันโลในดูรังคันคอนแทรคคัมมิ่งรอนสองค่ะตุ๊บเมียก็วันในครบไหมเนี่ยฮาร์ซาก็ตีบอกมาเสียกันจีร์เวกันเชียร์เวราคาค่ะเอเงก็เซงเวนินกันเชียร์คดีขันอันนี้ขันโลในตูขันมินรอนเบเฟงาต้องแม่หมักปุ๊กติลุตตุกวอลุนเตียร์วอลุนตารีอังกาคัดเทียว่าดีละค่ะคัดเทียก็โลในตูรังก์คอนแทรคมินรอนออฟฟอร์งาต้องค่ะการิงบิกมีเลวนี่เกย์ไปชวนชวนคัดเทียงไงเบชาวเจล่ะการินเบียกชุนค่ะการดีโดนไล่เวลชุนนี่ไม่ใช่เนี่ยชวนมันนี่เดติเมย์ลันอินรินนี่ขันคอนแทรคออฟฟอร์จุกันตรงอ่ะกันล้มเวครบไหมจนกับเราเอ็กเซปต์ตบกันดิคันกระทนทะเลดิคันสกาวนี่นะค่ะกันในเวตาเนียนมานี่กลับคันอินเดียรัมคลับเละอะคาเดมีเดจีงาเฮียนเองเต็งสกาวนี่ดีละอีเราดอร์ตอทรินเละโออินเดียรัมบีกับฮิจวนไอเอสเอลกลับคุชวนโอดิซาเอฟซีอะเตเชนไนเอฟซีอะเตจัมเชดปูระเตเคเรลาบลาสเตอร์ที่เวลาข้างกันตีละส่วนไอลีกบีกับไอลีกบีกับก็ชวนสุดเดฟ้าข้างกันตีละสุดเดฟ้ามอร์โอข้าข้างนี้แม่ชวนเอเคเดมีบีกับก็ชวนรีไลซ์คู่กันตีบอกามินเนอร์ฟ้ากันตีละใบจุงบุตรีกันตีละชวนมิโซรามาชวนไอโซเลฟซีเลชิงเวงกัดดีละชวนตาตาทรัสต์เดปโอคีกัดดีลบอกเบรนท์ฟอร์ดเอฟซีตานะอินาตูร์เบอร์ฮีจียงเดอโจกินมินริลฟิอาเตอาเพลเยอร์ชัตักเลวมุตาลาอิจุกัลปุยโดนเงอันมาอันนี้เลวกัลินอันรอนคลีทายังเบรนท์ฟอร์ดเอฟซีอะไรนะโควิดวังฮิอันเองกิมฮีวิดีโอเบสเลออนไลน์เบสยังกัลปุยเฟกะชวนอักลับชูงาอันทกตำโจคูมานีอินละมาจังยาทกเวกอันนี้โตอาตูนะรีไปชวนอันเนน่ะควรเพลเยอร์สเตะไม่ชนะตูมาก็ช่วยอันง่ายลบว่ากันหาเบอร์ตัวชูเพลเยอร์สโคเวลมุนสังอาชาอันตีขมีอันมานีสกาวติ้งเน็ตวัวกันดัตตาเบสอันชินเชียค่ะอันนินเคลวิดีโอเวลเตะเอ็นะrecommendation เลยรีพอร์ตขดียงอันมานี้เนี่ยนะ submit เทลุเลขากันหาจู่อันนี้เมียอัน first team เลย B team ติดตามนะครับเฮ player ที่จะโตเกมตีค่ะอันนี้เมียจวน play ขามีที่ยัง player report กิมจังตักเลยอันไทยน่าจะสังเองเงี้ย midfielder เหล่านี้จวนขยังกีพัสเตะอันในทรายมก็ยังเพรสซิ่งเตะอันนั้นวางเรตเตะทรายม one on one dribbling ability เตะในทรายโตเกมและ creativity ก็ยัง traits และ attribute สังขมิ้งกันรีพอร์ตอ่ะ point มังกันที่การจะฟักเราจู point ขากันเป็นเลยมาค่ะก็จะ training นักขันก็ยังค่ะอันยาตัวน่ะน่ะก็ถกตัวก็ยังค่ะก็กลับไปเจล่ะส่วนอันเว็บไซต์แพลตฟอร์มสกาวต์บีกตานันเว็บไซต์แพลตฟอร์มบีกขันกันทนาส่วนอันสกาวต์ลัลเบอร์ขันเฮดออฟรีครูทเมนต์เนี่ยนะที่ขันเราทนาอันมาเนี่ยเรียนตุยนำบังขันที่ขันอันเราไซน์นินอันเราไซน์เราอันนี้ไม่อินอะไรงะส่วนเฮติรัวเฮียนรีพอร์ตอันมาเนี่ยอินรีพอร์ตตัวรีพอร์ตเป็นตัวละอันที่ปนลำไอ้มานี่สกาวที่นักกันดูซองเละชากันดีซองขัดยังคารีคอมเมนต์โปกันสุเปเวเลทีเท่าบอกกันนี่อัทโอนก็ตินอินอินซอร์ดอนโหลดีกันเสียอ่ะอินโจมอยโหลอันนี้เอ็มก็เสียจีอัลว่าเพลเยอร์ประคัดอินโกมุขันเซงเอ็งจัดเวลเซลเงออันเป็กทรินังเซอูอันนี้วอลเลนเตอรี่โรลค่ะอันนี้โตแล้ววันนี้อัทโอนะอัทโอนะอินชอร์อันนี้แล้วว่า
เองเรา players ฮี report ขามี report ประกาศกันตีเจละคันสวยฮีอันนู้นเจละว่าอาจารย์ชวนมาดีพวกกันโควิดวางเฮียนกันซุ่มหลักลูนะฮะสเอ็มมาจู่กลางตอนโหลนี่ได้ไปทำไทยโดนแล้วว่าการเตียเลยประกาศ report เจละเฮียนป่าวสมนีค่ะอีเองเออลมมันตามคันมีไปเดินค่ะอันนี้ตัวอันนี้ยะส่วนอีกาเอ็นจินันกันมีใครมาดีกันเพลเยอร์ค่ะกันเอ็นจินันการขัดจุดยังจัดจูรีพอร์ตเป็นทายังที่ขันมาดีบุหลังขันกันสุดทนส่วนอันนี้ขันกันรีพอร์ตเปกจัดค่ะเราชินเชนจุดต่างส่วนโหลค่ะอันโลมินอีทักขัดขัดนี่ขัดต่างนี่ส่งปังอินการดันเจล่ะนี่ส่งปังอินการดันเจล่ะที่ขันโลกค่ะอันเป็ดชวกเทโดนันนี่เตียงค่ะอันมานี่กัลดันซูนี่เออันนี้แหละเฮติสกาวอินิโดนตากาชวนมิโซเลอินเดียเพลเยอร์เจตันอังกฤษกลับปลุนเริ่มจางเอาอุ้มเทโดนี่นิเรียเอ็มโอ้ซาปวิญมิโซเพลเยอร์สักที่บินเซลูเด็กไงดีไว้เขาให้จูโดนสวยแล้ววะชวนอันดูลุตุกแล้ววะที่ไม่ละมิโซเตตันเฮนจันสำหรับอมเทเดียวชวนกับริงโซกันกันเกจเฮอโมยโซกเดวินกับเสียไว้ไอชวนกันเลเวลเลยอันเราเอ็มฟังควันอินเดียนเลเวลเลยยุโรปยันบีกินอังกฤษอังกฤษเลเวลคู่เองอันเราเอ็มฟังควันทีเมียละอันมาเนียฮัสันนัทเละคดียังผู้เล่านะคะอะไรออกมาดีไหมเดมาเซ่กันระมาเห็นเอ็นโกลนัชตักที่ไม่ละนู้ปันไล่จังอ่ะอินเอ็นโกลนัชตักดงงาลคดียังเอ็งกี่มามิสมิสพิเศษบิ๊กที่แม่งสเปเชียลทัลเลนเต็ดพาร์ซอนเพลเยอร์อังจีอันอมอันนี้ชวนกับปุ๋ยเทคง่ายจุกริงเกย์ชวนอาชันจูเตะๆตรงอาคติอาอินเอ็นโกลาคติอาอีอันฟิวเจอร์ดูนะคติอาอินโดนตุยคติอังรู้ๆอินเอ็นโกลน่าน่าชวนแต่เราเฮียงมาอมเราวะคติอังอินเอ็นโกลน่าตูดพวกคันเนียซุ่มเตะเราง่ายมาเซตุ่มนั่นแหละคติอังตุยปุยนะอมตักตักต่อชวนอันนั้นถ่ายเวงเงยชวนกระริงเกย์ชวนมิจาวฟุตบอลตานเละมีมัลอังปุยนเองเงยมาชอบเละเบสเซย์อีดรีมดิเร่งเละมิจาวฟุตบอลตานมาชอบหันมาชอบจันป้าเอ็มบอลจุดยังงี้กันไหนแล้ววะใครมามีมัลบีก็ชวนสกาวติ้งฮีลูจิลทุกเซลฮีก็ดูว่าเทคนิคอลโตเอ็มมาโปรเฟสชั่นแนลฟุตบอลเลเวลชวนนะเทคนิคอลก็แม่อินเทอร์เน็ตและคอมพิวเตอร์มันเทียมเอ็มเอ็มเต็งไงตัวนั้นต้องไปชวนคอมพิวเตอร์โปรแกรมมิ่งประกาศไพทอนฮีเทียมฮีอะไรเอ็มเอ็มอะฟุตบอลก็โปรเฟสชั่นแนลเลเวลเขากวนดัตต้าแอนาลิซิสและดัตต้าไซน์กิซีอันคนละช่วงเขาชวนอันเพลย์อาร์คูอันเทรคKPI คีเพอร์ฟอร์แมนซ์อินดิเคเตอร์อันเสียมครับอันมานี่ครับช่วงบิ๊กเพลเยอร์ต่างคนชุดรังชนอันเจก้าอีเวนเล่แมตช์เทรคกิ้งที่ขานันเนียช่วงไม่เปลี่ยนมาสกาวติ้งตานเฮียนโคเวลมุนช่างช่างอันที่นั้นช่วงมิลลี่ก็ชวนตุ้งเอ็มมิดฟิลด์เดอร์ทรัเบอร์จงโดนตาเซ่เอ็มโอสไตรเกอร์ทรัเบอร์จงโดนตาเซ่ดัตต้าแอนาลิสเอ็มโอดัตต้าไซน์ที่เข้าขานคดีงาอันเกพีไออาจารย์ขันอันเตะจงมีเขาจูอันละลุดไม่จริงเงี้ยอะไรที่แม่มันนี่กัลกงฮีมันจูไปมาบีกันเนี้ยมิโซฟุตบอลอ่ะตอนนี้จูอันนี่เอฟุตบอลแอนาลิสเอ็มโอเทคนิคลำปังอ่ะเฮียนมาฮิซอนเดี๋ยวสักกันไงก็เดี๋ยวชวนโค้ชก็โน้ตบังโค้ชเทปโอเฮียนแอปส์เลยเฮียนซอฟต์แวร์อังจีเพอร์ฟอร์แมนซ์แอปส์อังจีเต้ก็เดี๋ยวซอฟต์แวร์อังจีเด็กฮะมันเทียมตูมิน
ขัดยังขันเทคนิคลำปังที่ละโปมาสอนตุมิละช่วงกงเราสูงเงี้ยโอ้แต่กติเวไม่นี่เอ็งมาหันสวยไทยกันในเรามาเสียเทคนิคลำปังอ่ะเฮียนมาสอนอีหลังจวงกระดูกครบไหมคือมาไงด้านหน้าชวนอัตโตเบรตันชวนมิจงมีปุ่ยเทนเนนะอิทุจ่าดูเอ็มโอใส่ตัวในริมเองปุ่ยเทนเนนะทุจ่าฮิกี่เวเดลุเลียนเองทุจ่าไงก็สวยอย่างโอ้ขัดเทียประคัดนาชวนโถริมนะฮิปุ่ยโมก็ดีอ่ะเองกี่มาเองหาปุ๊บถกโดนีละมันนี่ตุยละทกริมีลาชวนใบดอนเราอีอะปอยหมกติบอกะใบดอนเราว่ากันโถครับรามชวนโลกินกันทิลทีนะกองริมมากันโลถึงเงยังดีกริงอ่ะชวนปัดนี่นะชวนมีอะตัมเบอร์ดูซองอีดูเวเคลเราละเกมันนินกันตุยเราชวนกันนาโถเลยกันทิลทีตัวละกันตุยเราชวนการสกัดน้ำปุ๊บเองงั้นสังปุ๊บที่ไม่ละสู้ตุยเหลวตั้งก็ถกข้าอัตชะไทยละวะกันตุยนั่นไล่นะเฮียนกันนั่นลีละจู่จู่เกี่ยมันนี่ปนกันตุยนั่นนะก็ชวนกันทิลอักกัลกงอาคันกันเสียทียมจักอะชวนกันไปดงฮาร์บกอะชวนจู่จู่นี่อันนี่แหละแต่ชวนชวนปฐุมนะชวนเองเงี้ยงอ๋อโมบายโฟนคอยฮีอาจังไกซงอาการอาจังไกนักงเสียอีละอินเทอร์เน็ตกันคอยเด้เฟซบุ๊กเลยโซเชียลมีเดียลำพังเอโมกัดยังอินเทอร์เน็ตกันคอยชิมพอยนะจังไกซงเฮียนมังเทียมีละกันที่ครบไหมชวนเกมมาชิมพอยเฮียนโมบายเกมส์เกมมิ่งลำพังฮีไว้คัดมาอักเคลจะสวยแล้วดาวน์โหลดพวกนี้กันแล้วดาวน์โหลดเราชิมกับโฟนอ่ะยันโมบายเกมส์ก็เคลตำเราและก็เคลง่ายแล้วว่าวางยันอินเทอร์เน็ตลำเตะก็มันร่างกายปะก็คอยตำผ้าทิลเชียร์ดูเตะหุ่นเตะกันแล้วในตำผ้าโจก็ชวนเชียร์นาทีเจ้าหน้าตานกับมังก็มันตำไทยผ้าครบไมโครโฟนเฮอันนี้ชวนปารีนาชวนช่วงก่อนรัวที่อ่ะปุ้ยหมอไม่มาอินโปรโมตแต่ที่อินสปอร์ตต้นที่อ่ะปุ้ยหมอก็ติดคบไหมกันทิลฟาเต้ไอหมอกันอุนเอาเต้หมออันทิลตีน่ะวัชเชลเลมเราไหมเราว่าปุ้ยเลมแต่ว่าเชิดปุ้ยลุกตุกเราไหมล่ะอันทิลตีน่ะคันว่าปุ้ยละริงโตกีละก็เทียงอันตีน่ะน่าหน้ากระชวนอีอันมาเนี่ยคันพูนนะเราโอมังก์ไงมาเนี่ยพูนนะเราโอมังก์กระชวนโหลดสินตุมนักขันเราซุยไหมยังกระริงอ่ะชวนปะเทียนจีฮีอะปุยหมอกติครบไหมใบดอนเราอะปะเทียนจีอะอามารินชนะกติอากลขะอะปุยหมอกติครบไหมโหลดสินนักกองอ่ะชวนบวยตะการะหุ่นมินเปียกันโจนะมินชันสกวางินกันโลมาอีกัลเจลนาตัวระดูสังนะสร้างเบิกกันหลานเสียนี่กันโลเม